最近這个代誌，敢若無啥單純呢。 這水道較遠一息。 任何人去捌著這支刀哦，毋是歡喜就是起痟啦。 你到底係麼人啊？你想愛做麼个？ 民間的傳說啊，你閣當做真的哦？ 啊，已經滾到咧。 知啊，無共你講。 來，你最想愛的係麼个？ 𠊎蓋像無法度控制𠊎自家。 做麼个對𠊎呢？工人係為生存，分人用係路點。